ย ฮ้อน พี่น้องเอ้ย เกี่ยวหญ้า เกี่ยวหญ้าให้งัวยามมื้อเช้า แต่ว่าฮ้อนแดดออก จังซี่แหละครับ แดดออก ฮ้อนโลด ฮ้อนไปลึก โอ้ย เพิ่นก็มีเดิ่นกินอยู่ดอก หากจะเกี่ยวให้มันกินยามมื้อแลง เกี่ยวไว้ ซาเล้งหนึ่งก็พอ เดี๋ยวมันได้ ดีกว่าเคี้ยวเอิงละละ ยามมื้อแลง เอาเคาะๆ แล้วก็พอได้กิน ปานนั้นก็ยังมีเป็นราคาอยู่ ฮ้อนพิลึก โอ้ย มื้อนี้แดดแจ่มแล้วมื้อนี้ ไปแล้วบัวลอย แต่ว่าเบิ่งทางภาคเหนือเนาะพี่น้อง โอ้ย เป็นตาอีโตน บ่เป็นตาเพิ่นจะได้เผลอได้ทางภาคเหนือ เฮ็ดเฮือนไว้กับน้ำก็ท่วม ยามฮอดยามน้ำท่วมมา โอ้ย ลำบาก ใครแน่แต่ทางเฮา ทางอีสาน ใครแน่จักหน่อย มาคือเดียวหั่นล่ะ มองท่วมก็ท่วมอยู่แล้วหว่า ฝากความไปพุ้นละ ทางเขมร อย่าไปเปิดเด้อ เปิดประตูให้มันไปมา อย่าเปิดเป็นเด็ดขาด ให้มันอดตายเสียก่อน จั่งเปิด คันอย่าเปิด ดีที่สุดก็คือมีเปิดเลย แม้สิถือเดียวก็ไม่ต้องเปิด เปิดไปเฮ็ดหยัง แล้วมันกินมันก็มีความรู้สึกว่าดีนำเฮาดอก เบิ่งแต่ความคิดความฮาวมันเนี่ย พิลึกแล้ว เอ้า ข้อยก็สิเอาหญ้าไปไว้ให้งัวก่อนบัดนี้เด้อ เอ้า สบายดีกู้คนนั่นล่ะ เป็นสุข